భద్రాద్రి కొత్తగూడెం జిల్లా గండుగుండపల్లిలో మాజీ మంత్రి తుమ్మల నాగేశ్వరరావును కాంగ్రెస్ పార్టీ అధ్యక్షులు పోదెం వీరయ్య కలిశారు. తుమ్మల మంచి నాయకుడని, నీతి నిజాయితీతో రాజకీయం చేయడం తెలిసిన వ్యక్తి అని సంబోధించారు. తుమ్మల కాంగ్రెస్ పార్టీలో రావాలని ఆహ్వానించారు. తుమ్మల తన అనుచరులతో అభిమానులతో మాట్లాడిన తర్వాతే మంచి నిర్ణయం తీసుకుంటానని తెలిపారు. పోదెం వీరయ్యతో పాటు ఆశ్వరావుపేట మాజీ ఎమ్మెల్యే తాటి వెంకటేశ్వర్లు, జడ్పీటీసీ, ఎంపీపీటీసీలు, కొత్తగూడెం కాంగ్రెస్ నేత ఎడవల్లి కృష్ణ తుమ్మల నివాసానికి వచ్చారు. మీరు బయటకు వస్తే బాగుంటుంది సార్. బయటకు వస్తే బాగుంటుంది. ఒక ఫోటో తీయాలి.